좀 세긴 해요. 진짜로 고기를 이제 꼭 잡아야겠다라는 생각도 있지만 사이즈 욕심도 났습니다. 재미나게 눈선천에서 개고생하시고, 그리고 다음에 간 곳이 어디죠? 전남 영암입니다. 영암에 있는 소류지로 갔어요. 소류지로 갔고 토종터입니다. 토종터. 아무래도 시기상 토종터를 가는 게 맞았었거든요. 그래서 토종터를 가게 되었죠. 거기는 어떻게 알고 가신 거예요? 그냥 지도 보다가 소류지가 있는 거예요. 그래서 여기는 제가 한 번도 가본 적이 없는 곳인데 혹시라도 여길 가본 친구가 있을까 해서 제가 전남권에 있는 조우들한테 연락을 해봤어요. 여기 아냐? 그랬더니 다들 모르더라고요. 근데 한 친구가 딱 알더라고요. 예, 형 거기 토종터예요 라고 얘기하더라고요. 그래서 오케이. 그래서 갔던 겁니다. 원래 먼저 들어가시잖아요. 그렇죠. 예. 이번엔 왜 같이 들어가신 거예요? 뭐 먼저 들어가서 전날 낚시를 해서 큰 걸 잡으면 뭐예요? 카운트를 안 해주잖아요, 우리 PD가. 그리고 그런 거 인정을 안 하는데 굳이 내가 먼저 왜 들어가서 왜 그렇게 개고생을 해야 돼? 그래서 그냥 그래 인마 같이 들어가자 그러고 같이 갔어요. 그러니까 짐을 좀 많이 옮겨야 되는 포인트였어요. 안쪽으로 쭉 들어가야 되는 곳이어서. 맞아요. 포인트가 제방 포인트 말고는 포인트 접근이 안 되더라고요. 상류에 보면 부들굴락이 엄청 멋있었는데 그 부두를 작업하고 거기서 낚시를 하고 싶은데 진입로가 전혀 없어요. 그래서 결국은 제방에서 그 떼짱 라인에서 낚시를 했는데 그 이동 거리가 차를 대고 이동하는 거리가 한 150m 정도 됐었거든요. 근데 뭐 그 정도는 아직 젊잖아요. 아니, 지난번엔 차 대고 바로 하고 싶다고, 그런 데만 다니고 싶다고 얘기하실 때는 언제고. 그날 또 우리 저 PD랑 같이 포인트를 도착했잖아요. 형 아직 괜찮아. 나 아직 체력 좋아. 라는 걸 어필하고 싶었어요.
자, 지금 현장에 와서 이 필드를 지금 쫙 보니까 이 떼짱 수초가 굉장히 막 넓게 퍼져 있어요. 그리고 저쪽 반대쪽에 보시면은 부들 형성이 엄청나게 멋있고 잘 돼 있는데 저쪽으로는 포인트 진입을 할 수가 없어요. 너무 아쉽더라고요. 마음 같아서는 진짜 보트라도 타고 들어가서 저 부들벽을 한번 노려보고 싶었는데 여건이 그게 안 되기 때문에 오늘은 이쪽 포인트에서 이 떼짱을 넘겨쳐서 낚시를 해보도록 하겠습니다. 오늘 이곳에 토종터라고 해서 알고 왔는데 미끼는 옥수수, 그리고 지렁이, 혹시 몰라서 새우를 준비해 왔거든요. 새우도 한번 쓰면서 이곳에서의 그런 조금 우리가 토종토 그러면 이런 것만 잡을 줄 아는데 혹시 모르잖아요. 이런 게 나올 수도 있으니까는 그런 거 잡을 수 있도록 좀 한번 재밌게 한번 낚시 한번 해보겠습니다. 대편성 같은 경우에는 지금 양쪽 사이드에 좀 긴 대를 폈어요. 뭐 5,2대 뭐 아니면은 뭐 5,6대 양쪽 사이드에 이제 긴 대를 폈고요. 아무래도 좀 바람이 불고 그리고 토종터이다 보니까 긴 대 피기가 가끔은 이제 좀 부담스러울 때가 있거든요. 그런데도 불구하고 지금 떼짱을 넘겨치기 위해서는 어쩔 수 없이 긴 대를 폈고요. 자, 사실 제가 이제 좌대를 물에다가 담그는 거를 그렇게 좋아하진 않습니다. 이 진동이나 소음이 좀 발생하기 때문에 별로 그렇게 제가 좋아하는 편은 아닌데 이렇게라도 안 하면은 저것을 낚싯대로는 넘겨치기가 너무 힘들어요. 그래서 오늘은 좌대도 좀 앞으로 전진 배치하면서 그리고 양쪽 사이드 같은 경우에는 장대를 활용해서 낚시를 할 겁니다. 제가 이게 지금 대편성을 하면서 봤는데 오히려 왼쪽 수심 같은 경우에는 약 한 80 정도 나오고요. 점점 이렇게 깊어지더라고요. 그래서 가장 깊은 데는 많이 깊어봤자 뭐 한 1m 20 정도밖에 되진 않지만 저는 수심이 가장 낮은 곳, 저쪽이 왠지 좀 땡깁니다. 그런데 저보다 이 필드를 정말 저만큼 필드를 많이 다닌 우리 지영욱 PD는 요 가운데 요 짧은 데에서 고기가 나올 것 같대요. 자, GPD 말이 맞을지 제 말이 맞을지는 오늘 한번 해보겠습니다. 저는 그래서 가운데에서 입질이 오면 모른 척하고 가만히 있을 거예요. 자, 지금 이제 해가 등 뒤로 넘어갔습니다. 넘어갔고 지금부터 케미를 끼고 그리고 미끼를 달고 한번 낚시를 시작해 보도록 할게요. 물색 좋고 포인트 여건 좋고 그리고 느낌 좋고 오늘도 재밌는 낚시 될 수 있을 것 같습니다. 양쪽 사이드로 조금 더 긴데 지금 이 떼짱을 넘겨치려면은 최소 지금 한 60대 정도를 펴야 되거든요. 지금 좀 양쪽 사이드로
60대를 좀 세팅을 좀 더 할게요. 네. 좀 뭔가 좀 부족한 느낌이 좀 들어서 해봐야 될 것 같아요 지금. 그리고 이쪽 왼쪽 홈통 자리 같은 경우에는 왠지 저기서는 고기가 무조건 나올 것 같아요 느낌이. 근데 그 홈통을 지금 대편성을 못 했거든요. 예. 지금 빨리 해놓고 미끼 달고 해볼게요. 이렇게 갑작스럽게 이렇게 핀 이런 낚싯대에서 고기 나오면은 완전 땡큐잖아요. 느낌 좋거든요 그러면은. 자, 바람도 없고 고요하고 너무 좋습니다 분위기. 지금 채비를 평상시보다 조금 더 무겁게 쓰고 있어요. 아무래도 오늘은 생미끼 낚시를 해야 될 것 같아서 아무래도 이제 조금 더 채비를 좀 무겁게 해서 낚시를 하는 게 맞다고 생각합니다. 자, 평소보다 조금 더 무겁게 채비를 해놓고, 그리고 새우도 너무 크지, 이게 아무래도 동절기라 보니까 너무 큰 새우 말고 적당하게 적당한 사이즈의 새우로 좀 공략을 해볼게요. 지금 한 8시 반 정도 됐어요. 네. 턱걸이급, 딱 턱걸이급 될 것 같아요. 야, 멋있게 생겼어요. 야, 이 자바라가, 이 입이, 어이구야. 찌울도, 어휴. 맨 왼쪽에 있던 공대에서 나왔는데, 아까 제가 얘기했듯이 이쪽에서 먼저 고기가 나올 것 같다고 제가 얘기했잖아요. 자, 맞죠? 네, 맞는 것 같아요. 자, 고기가 지금 주둥이도 커요. 네. 고기도 잘생겼습니다. 자, 요거 얼른 방생하고, 네, 빨리 요거 더 큰 사이즈 잡아보도록 할게요. 일단 토종터는 이런 미끼 훼손이 좀 많이 되는 경우가 있어요. 예를 들어서 새우를 꼈는데도 새우가 새우를 갉아먹는다든지, 뭐 진거미들이 참붕어 미끼나 옥수수 미끼를 이제 갉아먹는다든지, 미끼 훼손이 굉장히 많거든요. 또는 너무 작은 씨알에, 그러니까 뭐 이 입이 바늘보다 작은
예, 그런 애들이 막 찾고 이제 덤비기 때문에 오히려 저는 토종토가 조금 더 뭐라 해야 될까요? 귀찮아요. 예, 귀찮은 그런 곳이에요. 그런데 그곳 같은 경우에는 그거를 어느 정도 감수를 하고 이제 갔지만, 그래서 이제 새우도 미리 준비해서 가고 했는데 생각보다 그런 미끼 훼손이 되는 그런 상황이 없더라고요. 아, 고기 이쁘다. 아, 좋다. 우와. 이야, 이것도 사이즈가 좀 적지는 않은데. 으쌰. 우와. 야, 이 고기 이쁘다. 아, 이거 이쁘다. 자, 앞으로 이제 혹한기 낚시가 시작됩니다. 얼음 낚시 경험이 별로 없으시죠? 경험이 별로 없는 게 아니고요. 한 번 해봤습니다. 한 번. 예. 낚시 프로라는 놈이 얼음 낚시를 왜 한 번밖에 안 해봐? 라고 말씀하실 수도 있는데, 제가 하는 일이, 그 당시에 하던 일이 얼음 낚시를 하면 안 되는. 예. 하지만 이제 얼음 낚시를 가게 되면 정말 자신 있는 거 있습니다. 얼음 뚫는 것만큼은 제가 정말 자신 있어요. 자, 앞으로 다가올 혹한기 낚시, 이렇게 기간은 짧지만 어떻게 하겠다, 이게 계획이 있으시다면? 일단은 물낚시를 좀 더 중점적으로 하긴 할 건데, 아무래도 조항이 그렇게 많이 나오진 않을 거예요. 그래서 얼음 낚시도 한 번쯤은 할 겁니다. 뭐 그런 거 있죠. 계절의 별미, 뭐 여름에 콩국수 먹듯이, 겨울이니까 얼음 얼었으니까 얼음 낚시도 한번 해봐야죠. 그리고 제가 한 번도 해보지 못한, 한 번 해봤다 그랬죠. 정확하게 잘 모르는 분야이기 때문에, 그때 얼음 낚시를 할 때쯤에는 저보다 얼음 낚시를 더 많이 하신 조력자분을 모시고 제가 한번 따라가서 배우는 식으로 한번 해보고 싶어요. 자, 이제 앞으로 혹한기 낚시를 하시는 분들에게 좀 약간 뭐 염려의 말씀이라든지 뭐 당부의 말, 뭐 이런 안전사고에 대한 네네네. 그런 거에 대한 말씀을 전하시겠습니다. 저는 지금 사실 제 낚시 친구죠. 친구가 4년 전에 그 이제 가스 사고로 먼저 갔어요. 진짜 제발 텐트 안에서 이 방한 장비 조심해서 잘 썼으면 좋겠어요. 그게
요맘때쯤에는 가장 걱정되고 좀 불안하고 그렇습니다. 자, 시청자 여러분들도 동절기 낚시에서 특히 가스 사고, 특히 방한 장비로 인한 그런 사고 안 나게 잘 하시리라 믿겠습니다. 자, 한 해 동안 고생하신 시청자분들과 그리고 앞으로 고생하실 박기영에게 자, 한 말씀 하신다면. 자, 일단 시청자 여러분 정말 감사합니다. 생각보다 너무 예쁘게 잘 봐주셨어요. 감사합니다. 그리고 박기영이라는 친구한테 한마디 할게요. 아직 배가 고프다. 더 열심히 하자. 그게 다예요? 네. 임팩트 있잖아요. 배고프다. 더 하자.